হঠাৎ সামনে দাঁড়িয়ে কলি যুগের মহাকাল আমি রে আমি জামালপুর কালেরাঘাটের চ্যাটার্জি সাউন্ড মহাদেবের ভক্ত আমি সালা পুরোটাই বিষাক্ত যেখানেই ঢুকবো তোদের সালা করে আসবো একেবারে ধ্বংস जोश है उमरिया में जोश है कमरिया में जोश है उमरिया में जोश है कमरिया में घुंघरू भी बांध है नचाने वाला चाहिए एक बांसुरी बजाने वाला चाहिए बजाने वाला चाहिए